चलो हेलो गाइस, वेलकम बैक टू अनदर वीडियो। किमान जन मैला वीडियो साथे के आरो इतु नकालेंदे बाय थंबक कोए इतु मय दिङा दो खाइ दिखाबो आरो सब मानु किमान जन मैला फेमिली मेम्बर्स आसे लास्ट तक साइ दिबिगो ना सब के रिक्वेस्ट करि आसे इतु दिङा दो बिसि फाल आसे खाउनि बिदेबा आरो बेसेरनि बिदे बि बिसि टाउन गय दोकान टाइम टाइम दे इतु खाबो लागे इतु खाइ गने दिखाबो दे साइ थाकिबे বেশি দিন আছে দে আয়। বেশি দিন আছে না পারে তো মেবে হয়তোবে খাব লাগে আৰু মাংস কান কি কি খালাম দে না দোকান খাব লাগে আৰু মানুহ ফুড পইজন মানুহ পৰা ফুড পইজন দিয়াৰাম দিবে এইটো পৰা কাটি দিব বেছি দিন আছে লেবে না খাব লাগে ওবার ডিঙা যা কিছু খাগে না মাংস বেশি খাব কইলে না এটা কারণ লুকিয়ে খাব লাগে এসে বে সেখান বে টাউন করবো আরো হাই থাকান বি বেশি টাউন করবা হয়েছে ডিঙা হয়েছে দে এইটো নাকালিম দে বেছি পাই নাকালিম নিবি এ ডিঙা ওলা চিজটো বহুত মিল দায় আগে কাগে দেখো নাকালিমে আগে মানে করবো দে না পাই হচ্ছে